హలో బ్యూటిఫుల్ పీపుల్, వెల్కమ్ బ్యాక్ టు చోటు కిచెన్. ఇవాళ మన ఛానల్లో స్పెషల్ పన్నీర్ ఫ్రైడ్ రైస్. దానికి ముందుగా ప్యాన్ పెట్టి అది హీట్ అయిన తర్వాత 3 టేబుల్ స్పూన్ ఆయిల్ వేసి అందులో 200 గ్రామ్స్ పన్నీర్ చిన్న పీసెస్లో కట్ చేసుకొని మంచిగా ఫ్రై చేసుకోవాలి. అందులోని 1 టేబుల్ స్పూన్ టమాటో సాస్, ఇంకా 1/2 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ సాల్ట్ కూడా వేసుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకొని పక్కన పెట్టుకోవాలి. అదే ప్యాన్లో 2 టేబుల్ స్పూన్ ఆయిల్ వేసి అందులో 4 to 5 పచ్చిమిర్చి, ఇంకా ఒక క్యారెట్ సన్నగా తరిగి పెట్టుకొని ఫ్రై మంచిగా ఫ్రై అయిన తర్వాత అందులో ఆల్రెడీ కుక్ చేసుకున్న రైస్ కూడా వేసుకొని 1 టేబుల్ స్పూన్ గరం మసాలా, ఇంకా 1/2 టీ స్పూన్ సాల్ట్ వేసేసుకొని మంచిగా కలిపేసుకొని లాస్ట్లో కొత్తిమీర యాడ్ చేసుకొని గార్నిష్ చేసేసుకుంటే ఎంతో టేస్టీ అండ్ యమ్మీ పన్నీర్ ఫ్రైడ్ రైస్ రెడీ.